ระพุทธเจ้าเฮาสั่งสมบารมี 30 ทัศมาทั้งหมดนี่ จนเต็มบริบูรณ์แล้ว แล้วก็อุบัติขึ้นมานี่ บ่ได้อุบัติขึ้นมา เกิดขึ้นมาเพื่อสิมาแก้ปัญหาความทุกข์ยากในเรื่องทำมาหากิน หรือมาสร้างยศถาบรรดาศักดิ์ หรือดลบันดาลความร่ำรวยให้ไผเด้ บ่ได้มาเสกสรรยศให้ผู้ใดได้ สหชาติที่เกิดพร้อมพระองค์ สิ่งที่เกิดพร้อม เกิดพร้อมคือประสูติพร้อมก็ว่า เรียกว่าสิ่งที่เกิดพร้อมพระองค์ สหชาติทั้งเจ็ด มีขุมทรัพย์ทั้งสี่ เบิ่งเอา ขุมทรัพย์ทั้งสี่ พระนางพิมพา พระอานนท์ พระอุทายี บ่แม่น การุทายีอำมาตย์ ต้นโพธิ์ แล้วก็หมากกัณฐกะ นี่สี่อย่าง ไอ้เจ็ดอย่างนี่เกิดพร้อมกัน แต่เมื่อพระองค์ตรัสรู้แล้ว ถ้าสิแก้ปัญหาปากท้อง ความยากจนของคนนั่นน่ะ มันก็แก้บ่สุด แก้บ่หมด ทั้งๆ ที่เพิ่นมีขุมทรัพย์ทั้งสี่ ขุมทองนั่นน่ะ มันบ่แม่นลูกขุมน้อยๆ เด้ ที่พระองค์เคยให้ทานสิ่งต่างๆ มาแล้ว ในเกี่ยวกับเรื่องของทองคำ ขุมทรัพย์ทั้งสี่ ทองคำทั้งเบิดนั่นน่ะ หลุมละโยชน์ไหม กว้างโยชน์ ยาวโยชน์ ลึกโยชน์ แล้วก็ทองคำ แม้นจะขนเอาเท่าไหร่เท่าไหร่ ก็ผุดขึ้นมาใหม่ได้ทันที บ่ปกบ่พร่องเลย ถ้าเพิ่นสิมาแก้ไขปัญหาปากท้อง ความร่ำรวยให้คน เพิ่นคือบ่เอาทองคำน่ะไปแจกคน แม่นบ่ ขุมทรัพย์ทั้งสี่นั่นน่ะ ใส่เบิดบ่เป็นเด้นั่น แต่ถ้ามีสี่ขุมพร้อม แต่ขุมเดียวมันก็บ่เบิดล่ะ เนาะ นั่นแหละ เพิ่นเกิดยาวนานขนาดไหนในการสั่งสมให้ทานต่างๆ ในการสั่งสมทองคำ ขนาดนั้นแหละ แต่เฮามาคิดเทียบอยู่อย่างหนึ่ง พอได้เข้าใจได้ คือหลวงตาเฮ็ดผ้าผ่าทองคำชั่วชาติ นี่ เพิ่นก็เคยเฮ็ดแบบนั้นมาก่อนเหมือนกัน เรียกว่าล่ะ ลักษณะนั้น เป็นขุมทอง ถ้าสิแก้ปัญหาปากท้อง ความยากจนในการทำมาหากิน เพิ่นคือบ่เอาทองตัวนั้นไปแจกคนโลด แม่นบ่ เป็นหยังเพิ่นคือบ่เฮ็ดแบบนั้น แล้วเพิ่นก็เกิดในตระกูลชาติกษัตริย์ ใหญ่สุดก็สิเป็นกษัตริย์อยู่แล้ว นั่น ยศถาบรรดาศักดิ์อย่างอื่นเพิ่นบ่ได้สนใจ เพิ่นถิ่มยศถาบรรดาศักดิ์นั่นเนาะ แล้วหลังจากนั้นก็สิได้เป็นพระเจ้าจักรพรรดิอีก แม่นบ่ เป็นจักรพรรดิ จักรพรรดิบ่แม่นเรื่องธรรมดา คือเฮาฮู้ยินเดี๋ยวนี้เด้ จักรพรรดิหญิงซี จักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ จักรพรรดินั่นนี่ มันบ่แม่นแบบนี้เด้ จักรพรรดิแท้ๆ มันนั่นน่ะ จักรพรรดินี่มันบ่แม่นธรรมดา มีช้างแก้ว ม้าแก้ว ขุนพลแก้ว ลูกแก้ว ตลอดทั้งนายขุนคลังแก้ว มีวิศร พระขันแก้ว จักรแก้วพร้อม มันธรรมดาเด้ คุณตะกี้ สามารถปกครองโลกทั้งสี่เด้ บ่แม่นปกครองเฉพาะโลกมนุษย์เด้ อันนี้แต่ประเทศเจ้าของเอาเหยาะเดียวหนึ่งเด้ ไผต่อไผก็ดี แม่นบ่ล่ะ หมายถึงเดี๋ยวนี้ปัจจุบันนี้ที่เขาว่าจักรพรรดิญี่ปุ่น จักรพรรดินั่น จักรพรรดินี่ แม่นบ่ เขาตั้งเอาซื่อๆ เด้นั่น ของแท้บ่เป็นจั่งซั้นเด้ ช้างแก้วจั่งซี้ สามารถขี่รอบโลก ขี่รอบจักรวาลได้ แม้แต่เพียงพริบตาเดียวก็รอบได้ ม้าแก้วก็เหมือนกัน เกือกแก้วก็เหมือนกัน รองเท้านั่นแหละ แล้วก็พระขันแก้ว สามารถตัดภูเขาหรือผ่าโลกได้เลยพุ้นแหละ ธรรมดาบ่ ขนาดนั้น ขุนคลังแก้วก็เก่งในทางหาเงิน ขุนพลแก้วก็รบ หนึ่งบุรุษของขุนพลแก้ว มีกำลังเท่ากับคน 1,000 คน ไผสิไปตีสู้หลายปานนั้น สมมุติว่าเขามาล้านหนึ่ง เอา สู้ไปจัก 20 คนในสู้เนี่ย ก็สิสู้เขาบ่ จั่งซั้นแหละ ขุนคลังแก้ว ขุนพลแก้ว ม้าแก้ว ช้างแก้ว แล้วก็จักรแก้วอีก แล้วก็วิศร วิศรนี่สามารถสั่งไปห้อยหูหรือตัดคอไผก็ได้มาเลยเด้ จักว่าอาวุธพวกนี้เป็นของมหาจักรพรรดิ แต่เพิ่นถิ่มยศถาบรรดาศักดิ์ ผู้ที่มีอำนาจสูงสุด สูงสุดของคำว่าอำนาจ ในโลกิยะอำนาจ คือการเป็นจักรพรรดินี่เอง เรียกว่าล่ะ จักรพรรดินี่สิปกครองโลกทั้งสี่ ชมพูทวีปโลกหมายถึงมนุษย์เฮา อมรโคยานทวีปโลกนี่อีกโลกหนึ่ง อุตรกุรุทวีปโลกนี่ก็อีกโลกหนึ่ง ปุพเพวิเทหทวีปโลกอีกโลกหนึ่ง สี่โลก และก็สามารถที่สิปกครอง หรือครองสมบัติของสวรรค์ชั้นดาวดึงส์ลงมาได้อีกครึ่งหนึ่ง เนี่ย พุ้นเด้ บ่ธรรมดาเด้ แล้วก็นำนางแก้วแต่ละโลก แต่ละโลก มาเป็นเมียได้ นางแก้วบ่แม่นธรรมดาอีก หน้าร้อนกอดแล้วเย็น หน้าหนาวกอดแล้วอุ่น โดยบ่ต้องใส่อิหยังทั้งสิ้น นั่น พุ้นน่ะ นี่จั่งเป็นจักรพรรดิแท้ เรียกว่าจักรพรรดิ พวกเฮาฮู้ยินจักรพรรดินั่นจักรพรรดินี่ตั้งขึ้นมาซื่อๆ นั่นแหละ เพิ่นมีอำนาจสูงสุดขนาดนั้น เพิ่นคือว่ารอช่วงระยะอีกจัก 7 มื้อ เพิ่นสิขึ้นไปเป็นสู่มหาจักรพรรดิอันยิ่งใหญ่ คุมได้โลกทั้งสี่ ตลอดทั้งสามารถที่จะเสวยสุขเกิดจากสวรรค์ชั้นดาวดึงส์มาอีก ได้นางฟ้านางสวรรค์ อยากได้เท่าใดก็ได้ อยากได้นางแก้วจากทวีปต่างๆ มาเป็นเมียนั่น ได้เท่าใดก็ได้ แต่ว่าเลือกเอาหนึ่ง สอง สาม กับมนุษย์อีกเป็นสี่คน มีเมียสี่คน แต่บริวารของเขาอีกก็นับบ่ได้คือกันนั่นแหละ ช้างก็มีกำลัง ช้างหนึ่งเชือก ช้างแก้วนี่ เทียบกำลัง 700,000 บ่ธรรมดาเด้ ม้าก็เทียบกำลัง 700,000 เช่นกัน เพิ่นยังคือบ่เอาสิ่งทั้งหลายเหล่านี้ มาเพื่อแก้ไขปัญหาปากท้อง ให้คนร่ำให้คนรวยเนี่ย เพราะอะไร เพราะตัณหาของคนหาที่สุดไม่ได้ เหมือนกันกับว่าแม้นฝนจะตกบนท้องฟ้า เป็นทองคำทุกเม็ด ก็ไม่พอสำหรับตัณหาของมนุษย์ เข้าใจบ่นี่ แม้ฝนจะตกบนท้องฟ้า เป็นทองคำทุกเม็ดตลอดหนึ่งกัป บ่แม่นตกมื้อเดียวเด้ ตลอดหนึ่งกัป ก็ไม่พอสำหรับตัณหาของมนุษย์ เข้าใจบ่นี่ สัตว์ทั้งหลาย มนุษย์ทั้งหลาย เป็นผู้พร่องอยู่ด้วยตัณหา นั่นแหละ เพิ่นจึงสั่งสมบารมีมาเพื่อสิเก็บเกี่ยวประสบการณ์ แล้วก็นำเรื่องราวต่างๆ ตามความเป็นจริงออกมา เพื่อที่จะให้ทุกคนนั้นเห็นทุกข์ในตนเอง และเห็นสาเหตุแห่งทุกข์อันแท้จริงของตนเอง แล้วก็นำหนทางแห่งการดับทุกข์กับทุกๆ คน ทุกๆ ชีวิตสัตว์ นั่นแหละ แต่เพิ่นสิแก้ปัญหาปากท้องบัดนี้ พวกเฮาเด้ ไปทำบุญ ว่าไปใส่บาตรแหน่เด้อ ไปทำบุญสังฆทานวัดนั้นวัดนี้ หรือใส่ซองซอยกฐินผ้าป่าเขาแหน่เด้อ ว่าเด้ ร้อยเดียวนั่นแหละ ยกใส่หัวบัดนี้ เบ้ย ขอเนาะ อุ้ย ผู้ข้าพ้นทุกข์พ้นยากเถิด นี่ถูกลอตเตอรี่หรือแจ็คพอตรางวัลเท่านั้นเท่านี้ ว่าไปเนาะ จะให้เจ็บ จะให้ไข้ จะให้ปวด จะให้ป่วย ให้ได้สมหวังดังปรารถนา นั่นนั่นนี่นี่สารพัด เบิ่ง ขนาดว่ามาทำให้ทานกับหมู่ภิกษุสงฆ์ อันเป็นสาวกของพระพุทธเจ้าเนาะ มันเป็นอิหยัง มันเป็นบ้าอิหยังกะด้อ แต่มันคือบ่พากันฟังเนาะ บัดนี้ลูกสิไปสอบ มาขอพร ดุน จั่งให้ว่าสอบได้เด้อนะ คิดว่าเฮาสิศักดิ์สิทธิ์ติ มันบ่ได้ศักดิ์สิทธิ์แนวนั้นเด้ คิดว่าเฮาสิเว้าให้แล้วให้สอบได้ คิดว่าเฮาสิดลบันดาลให้คนหายป่วยได้ ให้สอบได้เป็นเจ้าเป็นนายตามความคิดเขา ให้ดลบันดาลหายป่วย มาหาขอหวย มาป้องกันภัยให้ โอ้ย แต่ตัวกูเองก็มีภัยรอบด้าน กูสิไปป้องกันไผได้เนาะ แม่นบ่ล่ะ เขาก็สิฆ่ากูอยู่เพราะเขาคือกัน กูก็หลบหลีกอยู่เพราะกู กูสิไปมีเวลาไปป้องกันไผได้วะ เนาะ ตาสิน จั่งซั่นแหล้ว จั่งซั่นล่ะ จั่งว่าคนเฮามันบ่เห็นความทุกข์อันแท้จริงของตนเองคือความอยาก ก็เลยเที่ยวยื่นมือขอร้องอ้อนวอนให้บุคคลผู้อื่นมาช่วยเหลือตนเอง เพราะว่าบ่เข้าใจคำสอนพุทธเจ้า เพิ่นบอก สัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดย่อมได้สิ่งนั้น เฮามีการกระทำของตนเองนั่นแหละเป็นเหตุ เป็นปัจจัยให้สัตว์ทั้งหลายมันไปแต่เกิด คือตัวเองนั่นแหละ ทำดีก็ไปตามดี ทำเลวก็ไปตามเลวนั่นแหละ อัตตาหิอัตตโนนาโถ ถ้าตัวเองไม่ช่วยตนเองแล้วใครจะช่วยเราได้ ฉะนั้นตนต้องพึ่งตน อัตตโนโจทยัตตานัง ฉะนั้นตนก็ต้องเตือนตนเองด้วยตนเอง โดยอาศัยธัมโม ธรรมะ อาศัยคำสอนพระศาสดาอันตามความเป็นจริง นี่ต่างหาก บ่แม่นไปเที่ยวขอร้องอ้อนวอนให้สิ่งศักดิ์สิทธิ์มาช่วยดลบันดาล ให้สอบตำรวจติด ให้สอบครูติด ให้สอบปลัดอำเภอ ให้สอบนั่นสอบนี่ติด แม้กระทั่งแค่สิไปเรียนหนังสือก็ยังอยากให้สอบติดเนาะ โอ้ย มันอิหยังกะด้อกะเดี้ยแท้สู ภาษาของพ่อกำกาเนาะ ของพระสำนัก สิ่งที่มีค่าคือธรรมะ สิ่งที่มีค่าคือพุทธธรรมสงฆ์นี่แหละ เป็นหยังคือบ่เรียนรู้ในพุทธธรรมสงฆ์นี่ พุทธะนี่แปลว่าองค์ความรู้ทั้งหมดที่พระศาสดาทรงนำมาสอน ที่พระองค์นำมาสอนน่ะ เป็นประดุจดังว่าใบไม้ในกำมือ แต่ที่พระองค์บ่บอกไปถึง ไม่พูดถึงน่ะ เป็นว่าใบไม้ทั้งโลก หรือที่พระองค์นำมาสอนเพียงแค่เศษดินที่ปลายเล็บแค่นั้นเองเลย แต่ดินทั้งหมดโลกทั้งสี่โลกเนี่ยเพิ่นบ่เว้าออกไป เพราะว่าไม่เป็นไปเพื่อความตรัสรู้ ไม่เป็นไปเพื่อความดับทุกข์ พ้นทุกข์ ออกจากการเวียนว่ายตายเกิด เพิ่นเลยบ่นำมาเว้า นั่นแหละ บัดนี้พวกเฮาเป็นอิหยัง ว่าเขาว่าหันหน้าเขาว่าก็ให้เพิ่นหดน้ำมนต์สะเดาะเคราะห์ให้แหน่เนาะ แก้กรรมให้แหน่ เบิ่งฤกษ์เบิ่งงามยามดีให้แหน่ เฮ็ดจั่งใดสิรวย แม่นบ่ ก็ยังว่าเพิ่นบ่แม่นผู้วิเศษศักดิ์สิทธิ์ในลักษณะที่มาดลบันดาลแบบนั้น เพิ่นให้พวกเฮาปฏิบัติตนเอง เห็นทุกข์ในตนเอง เห็นสาเหตุทุกข์ตนเอง แล้วก็ดับทุกข์ในตนเองตั๊ว แล้วเพิ่นจึงนำอริยสัจสี่ ปฏิจจสมุปบาททั้งหลาย มาเพื่อให้เห็นตนเอง บ่แม่นให้ไปแสวงหาความร่ำรวย แต่ซั่นเพิ่นสิออกบวชเฮ็ดหยังเนาะ เพิ่นออกบวชนี่ หมายถึงว่าทุกสิ่งที่มนุษย์ทั้งหลาย สัตว์ทั้งหลายเวียนหา เราทิ้งหมดแล้ว เปรียบดุจดังว่าก้อนเขละ ขี้มูกน้ำลาย เซิ่นซังถิ่มแล้ว ถ้าแม่นขี้มูก เขละก็คือขี้กะเทอะ น้ำลายที่คายลงแล้วออกจากปากของเราตถาคต บ่มีไผกลับไปกลืนกินได้อีก แม้แต่คนธรรมดานี่ก็บ่กล้ากินน้ำลายของคืนเด้เนาะ แม่นบ่ล่ะ แล้วพวกเฮาอิหยังสิไปหาเอาขี้มูกน้ำลายเพิ่นเนาะ แต่ละคนบัดนี้ โอ้ย แต่สิเทียบแล้วมันบ่ท่อขี้ดังเพิ่นดอกเนาะ พระว่าจักรพรรดินี่ครองโลกทั้งสี่และสวรรค์ชั้นดาวดึงส์ลงมาให้กึ่งหนึ่ง เพิ่นถิ่มไหม สถาบรรดาศักดิ์และของวิเศษวิโสอย่างต่างๆ ที่คนเข้าใจว่า แต่ว่าสิ่งทั้งหลายเหล่านั้นไม่อาจสามารถแก้ปัญหาทุกข์อันเป็นปรมัตถทุกข์ อันเกิดจากการเวียนว่ายตายเกิดของสัตว์ทั้งหลายไม่ได้ เพิ่นก็เลยบ่เอาทองคำไปแจกคน แม่นบ่ล่ะ บ่เอาทองคำไปแจกไผเลย แต่ว่าสิ่งที่ให้คือให้เข้าใจความจริงอันประเสริฐ สัตว์ทั้งหลายเกิดแล้วนี่ ที่จะไม่แก่ไม่มี ที่จะไม่เจ็บไม่ป่วยไม่ไข้ไม่มี ที่จะไม่พลัดพรากจากสิ่งที่รักไม่มี และที่จะไม่ตายไม่มี เห็นบ่ เกิดเท่าไหร่ตายเท่านั้นอยู่แล้ว นี่ต่างหาก แล้วเพิ่นสอนหนทางแห่งการดับทุกข์ของตัวของ ทุกข์อันเราควรกำหนดรู้เลย นี่กำหนดรู้นี่แหม มึงทุกข์กำลัง เวลาป่วย เวลาไข้ ร้อน หนาว หิว โอ้ย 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 ไปโอดโอยหยัง คือบ่กำหนดรู้ว่ากายนี้ไม่ใช่เรา กายนี้ถ้าเป็นของเรา เราต้องบังคับได้ ไม่ให้ร้อน ไม่ให้หนาว ไม่ให้หิว ไม่ให้เจ็บ ไม่ให้ป่วย และไม่ให้แก่ชรา สุดท้ายคือไม่ให้ตาย แม่นบ่ ถ้ารู้ความจริงๆ มันแล้ว อ้าว เป็นธรรมชาติอันหนึ่ง มีความเกิดเป็นธรรมดา มีความตั้งอยู่เป็นธรรมดา แล้วก็มีความเสื่อมสลายและตายดับเป็นธรรมดา สาเหตุมันที่เฮาทุกข์ ความอยากนั่น ก็ปริญเญยจันติเม ภิกขเว สะก่อน ก็พิจารณาทุกข์ในตน พิจารณาสาเหตุแห่งทุกข์ต่อบัดนี้ พิจารณาตัณหาซะก่อน คือความอยากของตนเองนี่เอง อ๋อ สาเหตุใหญ่มันอยู่นี่ มันบ่แม่นแค่อยู่เรือนกายอันนี้ เฮาทั้งหลายนี่เกิด เวียนว่ายตายเกิด เปลี่ยนรูปเปลี่ยนร่างมา นับประมาณบ่ได้ หลายอสงไขยแล้ว ทำกรรมเลว ตกนรกไป เปรตไป เดรัจฉานไป ทำกรรมดี ก็ไปยึด ก็ขึ้นสวรรค์ไป มนุษย์ไป เป็นเทพนิกายต่างๆ เป็นไป เบิดกุศลกรรม เบิดอกุศลกรรม เปลี่ยนรูปเปลี่ยนนามตามกรรม ตามภพต่างๆ เด้เนาะ นั่นแหละ จั่งว่าพระพุทธเจ้าเฮาเพิ่นบ่ได้ว่าอุบัติขึ้นมาเพื่อสิแก้ปัญหาปากท้อง ยศถาบรรดาศักดิ์ และความร่ำรวยให้กับใคร เพราะสิ่งทั้งหลายเหล่านั้นที่พระพุทธองค์ทรงทิ้งหมดแล้ว เป็นดุจดังว่าก้อนเขละ น้ำลาย แม่นบ่ แปลว่าจั่งซั้นบ่ ลายที่เกสา ผม โลมา ขน นข เล็บ ทันตา ฟัน จมูก หนัง มังสัง เนื้อ หนัง ห่อ รู อัฐิ กระดูก มัน ชิ้น กระดูก กระดูก ไล่ไปที่เฮโล น้ำลาย แม่นบ่ ลสิกา แม่นหยังซั่น ขี้มูก นี่ เนาะ ตาสิน รู้จักว่าเจ้า มีขี้มูกเป็นอยู่บ่เจ้า คักโพด นั่นแหละ มันถิ่มแล้ว ดุจดังน้ำลาย ดุจดังน้ำลาย และขี้น้ำมูก จั่งซั้น แล้วพวกเฮาควรน้อมนำธรรมตัวนี้เข้ามาพิจารณาตนเอง เฮาทุกข์เพราะว่าหยัง ยึดเจ้าของเองกับยึดผู้อื่นเนาะ เจ้าของเองยังบ่อาจสามารถแก้ปัญหาเจ้าของได้ ยังไปยึดผู้อื่นอีก ให้มันเป็นปัญหาสองเนาะ ขันธ์ห้าบ่เป็นของเฮาเอง ร่างกายเดี๋ยวบ่เป็นของเฮาเอง ยังไปยึดร่างกายผู้อื่นอีก อยากให้ผู้อื่นเฮ็ดตามใจเจ้าของอีก แม่นบ่ ทุกข์ก็เจ้าของอีกเด้ บ่ธรรมดาเด้ มันมองข้ามไปเลย เห็นบ่ ไปบังคับ โอ้ย ใจของเขาอยู่ในกายของเขา ใจของเจ้าของเองอยู่ในกายของเจ้าของเอง ที่มันคล้องอยู่ในตอนนี้ มันคือบ่บังคับเอาเนาะ มันเสือกไปบังคับผู้อื่นอีกเนาะ เฮ็ดจั่งซั้น เฮ็ดจั่งซี้ แบบนั้นแบบนี้นะ นั่นแหละ มองกาย มองข้ามไป มองข้ามร่างกายตนเอง จั่งซั้นแหละ พระองค์สั่งสมบารมีมาแต่ละภพแต่ละชาติ คอยประคองหมู่สรรพสัตว์ อย่าลืมพระพุทธเจ้าเฮานะ แม้ครั้งเสวยชาติเป็นโพธิสัตว์ เราเกิดเพราะรู้ เข้าใจบ่ล่ะ แต่สัตว์ทั้งหลายเกิดเพราะความไม่รู้ อวิชชา ตัณหา อุปาทาน บัง ปิดบังตาเบิด แต่พระพุทธเจ้าเฮาที่จริงแล้วนะ แม้นเสวยชาติเป็นโพธิสัตว์ เกิดเพราะรู้ และอุทิศตนเอง เสียสละเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน มีเพียงหนึ่งเดียวคือพระโพธิสัตว์เจ้า ผู้ได้รับพุทธทำนายแล้วก็เข้าสู่การบรรลุ เจ้าว่าล่ะ รัฐพยากรณ์ได้เป็นแน่นอน ไม่เปลี่ยนแปลงเป็นอื่น เป็นพุทธเจ้าแน่นอน นั่น จึงบอกว่า จะหาคนอีกสักเท่าไหร่ ถึงจักได้บุคคลผู้เสียสละเพื่อผู้อื่นเพียงหนึ่งเดียว คำว่าเท่าไหร่นี่มันประมาณคนบ่ได้เด้ 100 คน 1,000 คนจะมีคนกล้าสักหนึ่ง กล้านี่บ่ฮู้ว่าเรื่องดีหรือเรื่องเลว แต่ว่ามีผู้หนึ่ง หมื่นแสนล้านคนนี่ จะมีคนมีสัจจะอยู่เพียงหนึ่ง สัจจะนี่จักสิพูดความจริงโดยทางเลวหรือความจริงโดยทางดีเด้ แต่จะหาบุคคลผู้เสียสละเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทนน่ะ ก็ไม่รู้ว่าจะหาในจำนวนคนอีกสักเท่าไหร่ จึงจะมีสักเพียงแค่หนึ่งคน มันบ่ธรรมดาเด้ แม่นบ่ล่ะ เอาสิหาเบิ่งแม่ พุทธเจ้าเฮาว่าเร็วสุดแล้วนี่ 20 อสงไขยเด้อ ตั้งแต่เริ่มต้นปรารถนามา เริ่มต้นปรารถนามา 20 อสง มารวมเบิ่งดูบาด นั่นแหละ ออกปาก เท่านี้อสงไขย ได้รับพุทธทำนาย 4 อสงไขย รวมแล้วเป็น 20 จังซี่นี่ นั่นแหละ จังซั่นแล้ว แล้วคำว่าคนนี่จักคน เอา อสงไขยนี่ เห็นบ่ 20 อสงไขยนี่เนาะ เฮ็ดมาเรื่อยๆ นึกอยู่ในใจ เฮ็ดบุญเฮ็ดทานศีลหยังก็ซ่างเด้อ สาธุ ขอผู้ข้าสำเร็จพระสัพพัญญุตญาณ โพธิญาณเถิด ก็คิดมา ว่าท่านออกปาก แล้วก็เริ่มบารมีสั่งสมสูงขึ้นสูงขึ้น ก็เริ่มออกปาก ท่านทำกับท่านนั่น ทำบุญกุศลอันยิ่งใหญ่ขนาดนี้ แม้กระทั่งว่าชีวิตตัวเองก็สละได้ ทำปรารถนาอันใดดอกเหรอ ไม่มีสิ่งใดที่ข้ารักเท่ากับพระสัพพัญญุตญาณเลย นั่นออกปาก เห็นบ่ ขนาดออกปากก็ยังสามารถเปลี่ยนแปลงได้อยู่เด้ จนถึงที่สุด มาเสวยชาติเป็นสุเมธดาบสเต็มได้บาดนี้ พระพุทธทีปังกรเป็นผู้รัฐพยากรณ์ให้ นั่นแหละ ทั้งๆ ที่สามารถที่จะฟังธรรมเพียงแค่บทบาทคาถาเดียว บรรลุอรหันต์ได้เลย นั่นแหล้ว แต่ว่าเพิ่นคือเสียสละตัวเอง ยาวนานมาอีกถึง 4 อสงไขยแสนมหากัป เป็นกำไร กำไรทุกข์เด้ บ่แม่นกำไรสุข สิบอกให้ นั่นแหละ อย่าว่ายิ่งใหญ่ ลองเบิ่งเด้อ ผู้ใดอยากยิ่งใหญ่ก็เฮ็ดคือเพิ่น ลองเบิ่ง มีแต่ยอมคน มีตั้งแต่ได้เอาอกเอาใจคนเนาะ อุ้ย เอาใจหาแม่งยังกระดอเลย บอกมาเลยศูนย์วะ ภาษานำแม่งบ่รู้ว่าหยัง แหละ เมธาดาบสลอยมากลางอากาศ พอแต่ฮู้ว่าพระพุทธเจ้าได้เกิดขึ้นแล้ว คำที่มันสะเทือนอยู่ในใจไว้ตลอดคือพุทโธ พุทโธ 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 มาในใจเลยเด้ เนี่ย เห็นบ่ล่ะ มันมีมาแต่พุ้นเด้ พุทโธนั่นน่ะ เป็นพระนามของพระพุทธเจ้าทุกพระองค์โดยรวม เลยพุทโธ พุทโธมาเลย แล้วก็ลงมาเฮ็ดถนนหนทางให้เขา พอดีพระพุทธเจ้าเสด็จมาใกล้แล้ว ของเขาให้เฮ็ดหม่องยากเนาะ เฮ้ย ถมบ่ทันเว้ย ถมน้ำเป็นขี้ตม เอาตัวเองนอนลงให้พระพุทธเจ้าเหยียบตัวนอนขวางไว้ พระสงฆ์ก็ย่างเหยียบเลย เลย เลย เลยมาเรื่อย จนสุด พระพุทธเจ้าเหยียบเป็นผู้สุดท้าย ก็มายืนอยู่ตรงระหว่างไหล่ ก็เลยได้พุทธพยากรณ์ สุเมธดาบสนี่รับพุทธพยากรณ์ ว่าสิเป็นพุทธเจ้าแน่นอน แม้พุทธองค์องค์นั้น แม้สุเมธดาบสนี่ปรารถนาจะเข้าสู่พระนิพพาน แม้ในชาตินี้ เขาจะฟังเราแสดงธรรมแม้เพียงบาทพระคาถาเดียว เขาจักบรรลุอรหันต์ทันที แต่นี่บุคคลผู้นี้เป็นบุคคลผู้เสียสละเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน เป็นบุคคลที่หาได้ยากยิ่งนัก ในกาลข้างหน้านะ 4 อสงไขยแสนกัป สุเมธดาบสจักได้เป็นพระพุทธเจ้าองค์หนึ่ง มีพระนามว่าพระโคดม มีพุทธบิดาชื่อว่าสุทโธทนะ มีพระมารดาชื่อว่าสิริมหาพญา มีคู่บารมีชื่อว่านางพิมพา มีพระราหุล มีพระอานนท์เป็นคู่อุปัฏฐาก พระโมคคัลลา พระสารีบุตรเป็นสาวกซ้ายและสาวกขวา เนี่ย เกิดที่กรุงกบิลพัสดุ์ มีต้นไม้ตรัสรู้คือต้นป่าเป้ง ป่าเป้ง อสัตถพฤกษ์ พวกเขาเอิ้นต้นโพธิ์ เข้าใจว่าล่ะ จั่งซั่นแหละ เพิ่นทำนายมาไว้ให้ล่ะ หลังจากนั้นก็บ่มีการเปลี่ยนแปลงเด้บาด แน่นอน จั่งซั่นแหละ จั่งมีนางสุมิตราอีกผู้หนึ่ง ก็นางพิมพาซุมื้อนี้ละ มาปรารถนาขอเป็นข้าบาทจาริกานำแบบนั้นแบบนี้ กว่าศาสนาสิสำเร็จได้ มันบ่แม่นเรื่องง่ายเด้ นางพิมพาหรือสุมิตรานี่มาขอเป็นข้าบาทจาริกา ขอเดินตามรอยบาทของศาสดา ถึงสิทุกข์ยากลำบากเพียงใดก็ช่างเถอะ ข้าพเจ้าจะขอเป็นคู่ร่วมสุขร่วมทุกข์ เธอจะว่าอย่างนั้น น้องหญิงสุมิตรา เธอจงเปลี่ยนความปรารถนาเถิด หนทางอันนี้มีแต่หนทางแห่งทุกข์เท่านั้น สุขไม่มี เช่นนั้นก็จังพระเจ้าข้าเนี่ย บ่ธรรมดา จนไปถามขอพระพุทธเจ้าทีปังกร ข้าพระบาท แล้วศาสนาที่พระองค์ได้สำเร็จมาเนี่ย มีข้าบาทจาริกาหรือไม่ บอกมี นั่น รับรองอยากเป็นแฮงหลาย ไปขอพระพุทธเจ้าถามว่ามีอยู่ มีอยู่ซั่น ก็เลยได้มี แล้วมีบุตรไหม มี เนี่ย แต่ละคน แต่ละคน เริ่มต้นจากคนที่เสียสละสูงสุด คือพระโพธิสัตว์องค์นั้นก่อน ต่อมาผู้สูงสุดอีกผู้หนึ่งคือนางพิมพา เห็นบ่ ต่อมาคือพระราหุลนี่มื้อนี้ พระราหุลก็ต้องเป็นคู่บารมีในความหนุนสละตนเอง เพื่อให้ทานนั้นสมบูรณ์ เข้าใจบ่ล่ะ นางพิมพาก็เหมือนกัน หรือสุมิตราก็สละตนเอง เพื่อให้ทานนั้นบริบูรณ์เหมือนกัน ต่อมาก็มีผู้ปรารถนาเป็นสาวกซ้าย สาวกขวา ปรารถนาเป็นอุปัฏฐาก พุ้นน่ะ คือพระอานนท์มื้อนี้ปรารถนาเป็นอุปัฏฐาก จั่งซั่นแล้ว มันบ่แม่นง่ายเด้ของพวกนี้เนาะ แล้วพวกเฮาเกิดมาเห็นแล้วสิไปขอให้เพิ่นเสกเป่าให้ร่ำรวย ให้ได้อันทรัพย์สมบัติ ให้ได้ยศถาบรรดาศักดิ์ โอ้ย พวกขี้กระหลุน เนาะ ฟังธรรมมาแท้ๆ คือบ่มาลัดเอายอดมันโลด รู้แจ้งแทงตลอดด้วยความหมายเป็นอย่างดีในอริยสัจสี่ รู้แจ้งแทงตลอดในปฏิจจสมุปบาท แล้วก็หาเครื่องอยู่ วิธีของมันก็ง่ายๆ ในอานาปานสติ ดูลมหายใจเข้าออก โดยสติปัฏฐานสี่ อย่าหนีออกจากฐาน อย่าหนีออกจากฐานที่ตั้งแห่งจิต อยู่กับมันไปเรื่อย มันบรรลุไปเรื่อยตั๊วเนาะ ลุบ่ลุก็ซ่างหิแม่มันนะ อยู่กับหูดังโลด หยังก็เลยเนาะ แล้วพวกเฮาสิเสียโอกาสขนาดใด อยู่ในท่ามกลางระหว่างคำสอนอันประเสริฐ อยู่ในท่ามกลางความจริงอันประเสริฐ กับแล่นไปหาเกิดเป็นสัตว์เดรัจฉาน ทำบุญทำทาน ขอให้รวย ปรารถนาลามกเด้อ พระพุทธเจ้าบอกปรารถนาลามกเป็นของต่ำ มันธรรมดาเป็นขอให้รวยมันต่ำเด้อซั่น เป็นของทุกข์ เห็นบ่ซั่น จั่งซั่นล่ะ พระองค์ก็สั่งสมบารมีมาเรื่อยบาดนี้ เอา ขนาดบางครั้งเพิ่นไปเสวยชาติเป็นนกยูง อย่าว่าล่ะ ฮู้จักว่านกยูงนี่เป็นหยังคือสามารถที่สิท่องบาทพระคาถาว่า นะมัตถุพุทธานัง นะมัตถุโพธิญาณ นะโมวิมุตตานัง นะโมวิมุตติญาณ ได้ เอา นั่นแหละ จิตนี้ไม่ตาย จิตเป็นผู้รู้ จิตเป็นผู้สั่งสม ทุกสิ่งทุกอย่างเกิดจากจิต เห็นว่านี่ รู้อยู่ในนั้นทั้งหมดแล้ว สัญญา เวทนา สังขาร วิญญาณ อยู่ในจิต เอิ้นว่าจิต ทุกอย่างรวมอยู่ในจิต สมัยนั้นบ่มีพระพุทธเจ้าเด้ ขนาดสัตว์เดรัจฉานคือนกยูงนี่ สามารถแสดงธรรมได้ แต่สิเว้าล่ะ โมรปริตรนั่นบ่ ความคุ้มครองจากนกยูง โมรปริตรนั่น แปลว่าจั่งซั่น เพิ่นเอาหยังไปเป็นเครื่องคุ้มครอง สมัยนั้นบ่มีพระพุทธเจ้าเกิดขึ้น คนพยายามไปจับเอานกยูงทองตัวนั้น จับอยู่เจ็ดชั่วโคตรก็บ่ได้ เกิดเป็นอาฆาตบาดหมางใส่กัน ยามมื้อเช้าบินขึ้นไปที่ปลายไม้ หันหน้าไปทางทิศตะวันออก นะมาตุพุทธานัง นะมาตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา แล้วจั่งบินไปหากิน พวกนายพราน บ่วง หรือกับดักต่างๆ บ่อาจสามารถรูดข้อเท้า หรือหอกดาบเหลาแหลมปืนไฟ ธนูหน้าเก้ง ขาดหลุดลุ่ยเบิด บ่สามารถทำอันตราย หลังจากกลับมาจั่งซี้ ก่อนที่สิขึ้นเนาะ ก่อนสินอนก็เหมือนกัน บินขึ้นไปก็หันหน้าไปทางทิศตะวันตก จักว่าล่ะ แต่ก็ท่อง นะมาตุพุทธานัง นะมาตุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา แล้วจั่งเข้าสู่การนอน เห็นว่าเฮายินเสียงว่า อ้าว อ้าว เคยยินเสียงนกยูงบ่เด้ แต่ละคนนี่ ตาสินเคยยินบ่ หรือยินแต่นกขุม หรือยินแต่นกแจนแว่นบ่ นกเอี้ยง อะเอี้ยง อะเอี้ยงนั่นบ่ กับกา เมียเพิ่นแหละ กากันเลย เสียงเมียเพิ่น นั่นแหละ นั่นแหละ สมัยนั้นบ่มีพุทธเจ้า เพิ่นคือคิดออก ไผสอนเพิ่นเอา นั่นแหละ เพิ่นก็สั่งสมของเพิ่นไว้ในจิต บ่แม่นสั่งสมมาหน่อยๆ เด้ ตลอดกาลยาวนาน หลายอสงไขยมาแล้ว จนทีละเนาะ พุทธทีปังกรเป็นผู้พุทธทำนายรัฐพยากรณ์ให้แล้ว แล้วก็เวียนว่ายตายเกิด เป็นหยังคือไปเกิดเป็นนกยูง ถ้าเฮาสิเว้าว่า โดยอกุศลกรรมบีบบังคับไป บ่แม่น ตั้งใจไป เข้าใจว่าล่ะ จริงๆ แล้วเพิ่นตั้งอธิษฐานจิตไปอยู่แล้ว ว่าหมู่พวกบริวารทั้งหลายที่เคยทำบุญและบาปมาร่วมกันนี่ แล้วก็เกิดมิจฉาทิฏฐิไปในทางที่ผิดแล้ว ต้องอธิษฐานจิตตัวเองไปเกิดเป็นลูกนกยูง จะไปเกิดเป็นนกยูง เพื่อสิมาเฮ็ดให้พวกเจ้าฟ้ามหากษัตริย์ที่พยายามนำเอาเพิ่นไปกินเนื้อนี่ เว้าลัดเอาเด้ มันยาวอยู่เด้ มันยาวคือหยังนี่เด้ เรื่องมันนี่ เว้าละเอียดเบิดทุกอย่างกล่าวก็ยังได้เด้ แต่ว่ายาวโพด เว้าอยู่นี่มื้อหนึ่งก็สิบ่แล้ว ให้อันนายพรานนั่น นายพรานนั่นฮู้จักวิธีจับ ตามธรรมดาแล้ว ขุนพลผู้เก่งกล้า ย่อมพ่ายแพ้แก่น้ำตาของกุลสตรี เห็นปะ แม้สัตว์ทั้งหลาย อย่างช้างก็เหมือนกัน ย่อมพ่ายแพ้แก่กุลสตรีเหมือนกัน ขุนพลก็เหมือนกัน คนก็เหมือนกัน เบิดทุกอย่าง เขาเลยเอานกยูงตัวเมียน่ะไปเลี้ยงไว้ แง้วๆ ใส่กัน สุดท้ายก็ไป มื้อนั้น มื้อเพิ่นสิถูกจับนะ เพิ่นนี่ ไอ้นายพรานผู้นี้ ให้นกยูงมันไปเบิ่งแล้วว่าเวลานี้บินขึ้นแล้วก็สิทำความนอบน้อมพระพุทธเจ้าแบบนี้ ก็เลยให้นกยูงตัวเมียนี่แล่นออกไปแผ่ลำแพนออก แล้วก็ขับร้องทำนองเพลง เพื่อให้ผู้นั้นน่ะหลงลืมพระคาถา เข้าใจบ่ล่ะ บ่ได้นึกถึงพระพุทธเจ้าหั้นนะ ทั้งนี้แง่ลำขึ้นก่อนที่ โอละนอขึ้นก่อนติ มันก็บ่ว่าจั่งซี้ดอกเด้อ ทั้งนั้นหูผึ้งมาติ 700 ปีแล้วบ่เคยพ้อผู้หญิง อยากว่าล่ะ พอแต่ได้ยินเสียงแก้วแววหวาน ดุจดังน้ำตาลเคลือบยาพิษ ด้วยความพิศวาสเสน่หา บินลงมาหาเขาติ เลยบ่ได้ท่องพระคาถา เลยบ่ได้ระลึกถึงพระพุทธเจ้า เลยนะมัตถุ เข้าใจบ่ล่ะ บินลงมา เพิ่นก็กางปีกออก เพิ่นสิจีบผู้สาวติ เนาะ จักไผผู้ใดสอนได้จีบผู้สาว มันจีบเอาเองก็เป็นเนาะ บินลำแพนใส่กันมาใกล้ๆ จักๆๆๆ เข้ามาแล้วก็บ่วงเขาก็หลุดใส่ตีนทันที โอ้ย ตายแล้ว เฮาถืกกับดักนั่น เห็นบ่ล่ะ เฮาอยู่ในป่านี่ถึง 700 ปี บ่มีสิ่งใดกระทำเฮาได้ เพราะเฮาระลึกถึงคุณพระเจ้า แต่ว่ามื้อนี้ โอ้ ไฟใดจะร้ายแรงเท่าไฟแห่งราคะไม่มี เราตกอยู่ใต้อำนาจราคะดำกฤษณา แห่งกุลสตรีหนอ โอ้หนอ เอ้า ถึงจะตายก็ตายนั่น แต่เขาก็จับไปให้พระราชา ในสุดท้ายแล้วก็ เว้าลัดเอาเด้อ โอ้ย ได้สั่ง ตะกี้เพิ่นก็เคยเกิดอยู่เมืองนั่นแหละ เป็นกษัตริย์สร้างเมืองนั่นแหละ เมืองพาราณสี สร้างเมืองนั่นแหละ เป็นกษัตริย์ในเมืองนั่นแหละ แต่ไล่มาเท่าใด ตั้ง 7 8 9 10 ถึง 111 ชั่วโคตร มันธรรมดาบ่ ก็เลยมาเว้านี่ ก็เลยเว้าให้กษัตริย์ฟังต่างๆ นานาสารพัด ถ้ากษัตริย์ทั้งหลายเรื่องนี้สิอยากกินเนื้อเพิ่นน่ะ เพราะว่ามันมีการขี้ตั๋วโกหก ใส่แผ่นทองคำอัดไว้ แต่ว่าผู้ใดได้กินเนื้อนกยูงทองน่ะ จะเป็นอมตะไม่ตาย เห็นบ่ล่ะ บ่ลัดเอาเด้อ ผู้ใดอยากรู้ไปค้นเอาในพระไตรปิฎกฉบับจริง ซุมื้อนี้ฉบับย่อเบิด เฮ็ดหยังลัดสั้นย่นย่อลงมา นั่นแหละ ก็เลยมาแสดงธรรมให้ฟังแล้วก็ ถ้าตัวผู้ฆ่าเอง หมายถึงนก ตาย แล้วพวกผู้กินบ่ตาย มันสิเป็นไปได้บ่ นี่เห็นบ่นี่ แสดงธรรมไปเด้นั่น แสดงธรรมให้นึกถึงความตายได้เด้นั่น จังว่า แม้ตัวข้าเองนี่ ที่พวกเจ้าทั้งหลายก็นำมาฆ่ามาแกงเพื่อจะกินเนื้อ แล้วพวกท่านก็คิดว่า แม้แต่ตัวเราเองยังตาย แล้วพวกท่านผู้กินเนื้อจักไม่ตายหรอกเหรอ สะเทือนปุ๊บเข้ามาทันทีเลย แล้วก็แสดงไป แสดงไป โดยธรรมชาติแล้วสัตว์ทั้งหลายเกิดแล้วก็ต้องเกิด ต้องแก่ แล้วต้องตายทุกๆ คนนี่ นกยูงแสดงธรรม เขาจะบ่ดี แสดงได้จังใดล่ะ ก็สั่งสมมาไว้เนาะ นะ จึงบอกว่าจิตไม่ตาย ไม่ว่าใครจะทำอะไรสั่งสมไว้ภายในจิต เป็นไปกับจิต แสดงธรรมเรื่องอริยสัจสี่พู้นแล้วให้ฟัง แล้วก็ออก สัตว์โลกทั้งหลายและโลกทั้งหลายนี่ล้วนแล้วแต่มีความเปลี่ยนแปลงมานานแล้ว โลกนี้เป็นอนิจจัง โลกนี้เป็นทุกข์ โลกนี้เป็นอนัตตา นี่แสดงธรรม ถ้าผู้ใดเข้าสู่ยอดแห่งปัญญาก็คืออนิจจัง ทุกขัง อนัตตานั่นเอง นั่นแหละ จังว่ามันน่าอัศจรรย์บ่ล่ะ ขนาดเพิ่นเป็นเดรัจฉานเพิ่นยังแสดงธรรมได้ แล้วสมัยนั้นมันมีตัวอย่างบ่ บ่ได้มี บ่มีพระมาบวชแบบนี้ บ่มีพุทธเจ้าหรอก ก็เลยบ่มีพระสงฆ์ เข้าใจบ่ล่ะ แต่ว่าสามารถแสดงได้ แต่ว่ามันบ่เป็นที่นิยม ตามันบ่เห็นผ้าห่มผ้าเหลือง โกนหัวโล้นหุ้มบาตร แม่นบ่ล่ะ จังซั่นแหละ ถือบาตรนั่นนั่นนี่ แสดงธรรมมันบ่มี แต่ว่าเพิ่นคือแสดงได้ และเพราะว่าสิ่งนั้นคือมันสั่งสมอยู่ในจิตของเพิ่นเอง แสดงธรรมสุดท้ายแล้ว โอ้ ขนาดสัตว์เดรัจฉานก็ยังมีทศพิธราชธรรมขนาดนี้ กูเป็นคนแท้ๆ เป็นหยังกูคือสิบ่อาจสามารถอันนี้ได้ พระราชาก็ฟังครับ ออกบวชเพราะว่านกยูงแสดงธรรม เข้าใจบ่ล่ะ จังซั่นน่ะ ที่พวกเฮา อุเทจยานจาคุมา เอกราชาหริสวัณโณ นี่ยังมาเศร้า พระอาทิตย์เป็นพระราชาดวงเดียวที่ให้ความแสงสว่างให้แก่โลก เมื่อความมืดปกคลุมแล้วพระอาทิตย์ขึ้น ความสว่างจึงเกิดขึ้น แล้วก็เว้าสัจจะเนี่ย ข้าพเจ้าขอเคารพนอบน้อมแด่องค์พระสมเด็จพระสัมมาสัมพุทธเจ้าทุกๆ พระองค์ นะมาตุพุทธานัง นะมาตุโพธิญาณ นะโมวิมุตตานัง นะโมนิพพายา ก็ว่าไป ยามมื้อแลงก็อเปตยัญจักขุมา เอกราชา เมื่อพระอาทิตย์เคลื่อนคล้อยลอยขึ้นไปแล้วเข้าสู่อัสดง คล้อยลงแล้วจึงว่าอเปตยัญจักขุมา หลับตาความมืดย่อมเกิดขึ้น หรือของบ่จีรังยั่งยืนเป็นของที่เกิดดับตลอด พระอาทิตย์มีขึ้นแล้วก็มีลง เมื่อมีมืดจึงมีสว่าง เมื่อมีสว่างจึงมีมืด แสดงธรรมเด้น่ะ นั่นแหละ นี่ก็เรื่องหนึ่ง ถึงว่า จิตบ่ตาย แม่นบ่ล่ะบาดนี้ มันมีมาของมันแบบนั้น มันเป็นของรู้อยู่จังซั่น นี่ก็เรื่องหนึ่งว่าสัตว์เดรัจฉานแสดงธรรมได้ เห็นบ่นี่ เรื่องอีกเรื่องหนึ่ง ที่เพิ่นอุทิศตนนำตัวเองออกไปเกิดเป็นพญากวางทอง เห็นบ่ กษัตริย์องค์นั้นมักกินหลาย เนื้อกวาง ลาบเลือด ก้อย ซอยหาง ซกเล็ก เนาะ ตาสิน เขาบ่มักปานใดดอกเนื้อกวาง เขากินแต่เนื้องัว งัวไทยขี้ปอ มันแซ่บ เนาะ ตาสิน เอาว่าเฮา จังซั่นล่ะ มันไปเกิดเป็นกวาง บ่แม่นว่าโดยกรรมอิหยังเด้นะ ตั้งใจไปจังซั่นซื่อๆ เด้ล่ะ เกิดเพราะรู้ ไม่ใช่เพราะไม่รู้ บ่แม่นตาค้อน ตาค้อนบ่จักหยังเด้นั่น ดำมืดปืดตามาเลย ซั่นแหล้ว เจ้าเพิ่นเกิดเพราะรู้ รู้ว่าบริวารทั้งหลายที่เคยทำบุญและบาปร่วมกันมา ไปเกิดในสถานที่ที่เป็นมิจฉา ตกทุกข์ได้ยากลำบาก ก็เลยสิไปโปรดเอา โปรดเอาทั้งกวางด้วยกันเอง โปรดเอาทั้งพระราชาด้วย นี่แล้ว นี่คือ จุดหมาย หรือสิ่งที่ซ่อนเร้น หรือความลับซ่อนอยู่ในใจของโพธิสัตว์ เข้าใจบ่นี่ ความลับที่ซ่อนใหญ่ แต่ว่ามันบ่มีความลับดอก เฮาสิดึงออกมาแกงเบิดนั่นแหละ ตอนนี้พญากวางตัวนี้ พระกษัตริย์นั่นจะกินกวาง จนในสุดท้ายแล้ว เขาเลยต้อนเอากวางทั้งเบิดในป่าที่อยู่ในเขตปกครอง มาเฮ็ดตีคอกใส่ไว้รวมกันไว้เบิด แล้วก็ฆ่ากินมื้อละโต มื้อละโต เห็นบ่ จนถึงสุด จนถึงมาแล้วก็มีกวางตัวหนึ่งมันท้อง กวางตัวนั้นก็คือนางอุบลวรรณาซุมื้อนี้แหละ มันท้อง มันก็อยากออกลูกแล้วละ จักมื้อสองมื้อมันก็ออกนั่นแหละ แต่ว่าพญากวางทองอาสาตนเอง เข้าไปขอเอาชีวิตตัวเองแลกไว้ให้นางกวางทองนี่ออกลูกซะก่อนซะ เจ้าฆ่าตัวเดียวนี่อาจสิตายสามอยู่ในหั่นก็ได้ ในท้องกวางนั่น จั่งซี้นะ กินผู้ข้าซะนี่ เนื้อแน่นกำลังหนุ่ม นี่ ก็คุยไป แต่ว่ากวางตัวร้ายก็มีคือกันเด้ กวางเอาหน้า เทวทัต กวางเทวทัต โอ้ย จะมายุ่งนะ ถึงมื้อนี้มันตายก็ต้องตายตามระดับมัน เห็นบ่ ถ้ากวางตุกกวางอิจฉามีเด้ คือคนนั่นแหละ ผู้คนผู้อิจฉานั่นแหละ ต้องลำดับไผลำดับมันตัว สิมาอาสาตายแทนเขาจั่งใดก็เว้าไป กวางก็เว้ากัน เจ้าฟ้ามหากษัตริย์เกิดความสงสัย มันหยังคือขนาดกวางแท้ๆ ยังมีเมตตาซึ่งกันและกันขนาดนี้นั่น กวางก็แสดงทัศพิธราชธรรมเด้ เก่งบ่ล่ะ เอามาจากไสล่ะ สัตว์เว้าได้แต่กี้เนาะ ทุกคนก็สงสัยเด้เนาะ จักเว้าได้จริงบ่ได้จริงบ่จัก อุปมาอุปไมย เข้าใจบ่นี่ คือเขาสาเรื่องกันว่าควายมันเว้าได้ มันเว้าดุหลาย เขาเลยตีแข้วมันหัก มันเลยเว้าบ่ได้นั่นแหละ เห็นบ่ จักไผพาว่าแนวนั้น พระพุทธเจ้าเพิ่นไปอุปมาอุปไมย เพิ่นแปลเป็นซื่อภาษามาให้พวกเฮาฟัง เข้าใจบ่ล่ะ ก็เลยว่าสัตว์คุยกัน เว้ากันได้กับคนหมู่นี้แหละ ในสุดท้ายแล้วครับ ขนาดกวางอันเป็นสัตว์เดรัจฉานแท้ๆ ยังมีเมตตาช่วยเหลือซึ่งกันและกันได้ขนาดนี้ เราน่ะเป็นมนุษย์แท้ๆ ได้ขึ้นชื่อว่าเป็นผู้มียศ เป็นผู้ที่คนเคารพนับถือสักการะเช่นนี้ เป็นหยังเฮาคือบ่มีเมตตา นั่น เพิ่นก็แสดงทัศพิธราชธรรมให้กษัตริย์ฟัง กษัตริย์ก็ตัดสินใจเลยบัดนี้ ถือศีลห้าตลอดชีวิต นั่น จั่งซั้นแหละ กวางทั้งหลายเหล่านั้นก็รอดชีวิตได้บัดนี้ จักว่า กวางทั้งหลายนี่ โปรดเอาทั้งพวกกวางทั้งหลายเหล่านั้น โปรดเอาทั้งมนุษย์พร้อมในกษัตริย์ในเมืองนั้นอีก กษัตริย์ในเมืองนั้นเกิดความเลื่อมใสและศรัทธาในข้อวัตรในธรรม ยึดถือศีลห้าไปจนตลอดชีวิตได้นั่นแหละ ส่วนกวางพวกนั้นก็รอดชีวิต ได้มีชีวิตเป็นอยู่ที่ดีขึ้น แล้วก็กวางทั้งหลายได้รับอภัยทานโทษ สามารถหากินอยู่ในพระราชวังได้ แต่ว่าในสวนต่างๆ อันเป็นสวนอุทยานของกษัตริย์ได้นะ ก็เลยได้อยู่โดยความผาสุกสบาย เพราะความมีเมตตาของเพิ่นเอง กล่าวถึงพญากวางตัวขัดขวางหมู่ เขาฆ่ากินซ้ำ กวางตัวนั้น เทวทัตนั่นแหละ บ่เป็นตาแซ่บหรอก เป็นตาคืนว่ะเนาะ ตาสินเป็นตาหื้น เป็นคืนเนื้องูอันทำทานมั้งเนาะ เป็นหื้นๆ บักห่านี่ จั่งซั้น นี่แหละจั่งว่า ขนาดเพิ่นเป็นสัตว์เดรัจฉาน มันมาเท่าใด จิตนี่บ่ตาย เปลี่ยนรูป เปลี่ยนร่างตามกรรม ของพวกเฮาสิตามกรรม จักบ่ การกระทำของตนเอง กิเลสวัฏ คือกองการที่ตัวเองอยากได้ กรรมวัฏ คือการกระทำของตัวเองด้วยจิตเจตนา วิบากวัฏ เป็นไปตามความไม่รู้ของตนเอง เปลี่ยนรูป เปลี่ยนร่าง เปลี่ยนนามต่างๆ ตกเป็นไปตามกรรมต่างๆ สารพัดที่จะเป็นไป แต่พระพุทธเจ้าเฮาเป็นเสวยชาติโพธิสัตว์ เพิ่นอธิษฐานจิต เรียกว่าอธิษฐานบารมี อธิษฐานแปลว่าตั้งใจมุ่งมั่นสู่จุดหมายด้วยการกระทำของตนเด้อ บ่ได้แปลว่าขอ บ่ได้แปลว่าขอ คือการกระทำของตัวเองต่างหาก ที่ตัวเองตั้งใจมุ่งมั่นสู่จุดหมายของตน นั่นแหละ เป็นจั่งซั้น เพิ่นเป็นไปตามที่เพิ่นตั้งใจมุ่งมั่นสู่จุดหมาย สิเป็นกวางก็ช่าง จะเป็นนกยูงก็ช่าง มีแต่ล้วนแล้วตั้งใจไปเบิด เพื่อ เห็นบ่นี่ เพื่อหยังล่ะ สงสาร จิตมันปริวัติ บ่แม่นปริวัติคือคนทั่วไปเด้ ปริวัติ นึกถึงบุญและบาปทั้งหลายที่เคยร่วมทำตามกันมา เอิ้นว่าจิตปริวัติ จิตโพธิสัตว์ โพธิปริวัติ นึกถึงแล้วเกิดความเมตตาสงสาร หมู่ที่เคยสั่งสมบารมีมานำกัน ผู้ใดตกทุกข์ได้ยาก ผู้ใดไปตกในสถานที่ต่ำ เป็นเดรัจฉานต่างๆ หรือเป็นมนุษย์ที่ตกทุกข์ได้ยาก ก็นำไปโปรด นำไปซ่อยเอากันเด้ เพื่อสิไปทางเดียวกัน เพื่อสิมันทันกัน เรียกว่าโพธิปริวรรต นั่นจั่งซั้น นั่นแหละ มันตั้งใจมา จักว่าล่ะ ตั้งใจเฮ็ด ตั้งใจเกิด สิเป็นพญาหมาป่า สิเป็นพญาลิง สิเป็นพญากวาง สิเป็นพญานกยูงก็ตาม เป็นพญาควายก็ตาม ช้างก็ตาม ตั้งใจทั้งนั้นเลย นั่นแหละ ตั้งใจมุ่งมั่นสู่จุดหมาย จึงเรียกว่าอธิฏฐานบารมี กำหนดไปโดยตนเอง เพราะความเป็นสัพพัญญูนี่ สยัมภูญาณนี่บ่มีไผสอนได้ เข้าใจบ่ล่ะ มีพระองค์เองสอนพระองค์เอง จั่งซั้น นั่นแหล้ว มีความหมายคือว่า ที่เพิ่นว่า กัมมะสาขา กัมมะทายาทา กัมมะโยนิ กัมมะพันธุ กัมมะปฏิสรณา พวกเฮาพากันท่องแหม ใช่ปะ พวกเฮามีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นทายาท กระทำกรรมสิ่งอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไปนี่ กรรมเป็นเผ่าพันธุ์ คือการกระทำร่วมกันทั้งหมด การกระทำร่วมกัน สมรู้ร่วมคิดร่วมกัน แล้วการกระทำร่วมกัน กรรมจึงเป็นเผ่าพันธุ์ในหมู่สัตว์ทั้งหลาย เข้าใจบ่นี่ มีกรรมเป็นทายาท เมื่อกระทำแล้ว เราก็ได้รับผลของมัน ทายาทนั่น บ่แม่นอันพ่อแม่ลูก บ่แม่นทายาทสายเลือด เข้าใจบ่นี่ ทายาทกรรม บ่แม่นทายาทอสูร เป็นทายาทกรรม อันนี้ เนี่ย เรามีกรรมเป็นเผ่าพันธุ์ คือตอนนี้เฮากำลังมีกรรมเป็นเผ่าพันธุ์นี่ เห็นบ่นี่ เฮ็ดนำกันเบิดนี่ หลังจากนั้นเรามีกรรมทายาท คือการกระทำร่วมกัน ทายาทหมายถึงสิ่งที่ตัวเองกระทำไว้เบิดเด้บัดนี้ นั่นแล้ว จะต้องได้รับผลของกรรมนั้นๆ สืบไป คือการกระทำของพวกเฮา ถ้าพวกเฮาทำดี เฮาก็ไปตามดีเนาะ จั่งซี้ล่ะ เพิ่นเอิ้นว่าโพธิปริวรรต เพิ่นระลึกถึงตรงนี้ ตรงนี้ ตรงนี้ แล้วเพิ่นก็ออก เพื่อที่ถอนทิฏฐิ ถอนมานะ ถอนอิสมิมานะ หรือแก้ความเห็นผิดของหมู่สัตว์ทั้งหลายที่เขาไปหลงเชื่อในสิ่งศักดิ์สิทธิ์ ในสิ่งเรื่องดลบันดาล นั่นเพื่อให้เห็นความจริง เพื่อให้เห็นทุกข์จริง เห็นสาเหตุแห่งทุกข์จริง เพื่อให้พ้นออกจากทุกข์จริง จั่งซั้นแหละ ถ้าเว้าเรื่องเพิ่นสั่งสมบารมีมาอันนี้ ในความหมายให้ทุกคนเข้าใจคำว่าจิตนั้นไม่ได้ตาย ผู้รู้กับจิต จิตกับผู้รู้คือสิ่งเดียวกัน ในรูป บ่แม่น ในเวทนา ในสัญญา ในสังขาร ในวิญญาณ รวมแล้วคือจิตมั่ง รวมแล้วคือใจมั่ง เข้าใจบ่ล่ะ เพิ่นเลยใช้ศัพท์สั้นๆ ว่าจิต เข้าใจบ่ล่ะ รวมอยู่ในหั่น เวทนา สัญญา สังขาร วิญญาณ คือจิต รู้อยู่ในหั่น รู้ความรู้สึกก็คือเวทนาแม่นบ่ รู้คิด รู้นึกคือสังขารแม่นบ่ รับรู้แห่งความรู้สึกพอใจบ่พอใจมั่งคือวิญญาณแม่นบ่ นั่นแหล้ว เวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็สัญญานั่นแหละ รวมแล้วเลยเป็นสัญญา รู้อยู่ในหั่นแหละ ที่บันทึกเอาไว้แล้ว เลยเป็นสัญญา แต่ว่าพวกเฮาสิท่องตามศัพท์มัน เวทนา สัญญา สังขาร วิญญาณ เข้าใจบ่ล่ะ ก็บ่ผิด เขาเจ้าเรียงลำดับซื่อๆ เป็นคำเว้า สัญญา เวทนา สังขาร วิญญาณก็ได้ เอาหยังขึ้นก่อนได้เบิด เพราะถ้ามีสิ่งหนึ่ง สิ่งหนึ่งก็เกิดขึ้นเหมือนเดิม เพราะสิ่งนี้มี สิ่งนี้จึงมี มัน ถ้าดับสิ่งหนึ่ง สิ่งหนึ่งก็ดับเบิดเหมือนกัน ไอ้พวกนี้ นั่นแหละ อิมัสมิง สติ อิทัง โหติ เบิดนั่นแหละเนาะ แต่สิเว้าไปหยังบ่ได้แปลยากปานนี้ ผู้ใดก็แปลยาก ขนาดเฮาเว้าเป็นภาษาเฮาแปลงปานอยู่ก็ยังยากอยู่เนาะ นั่นแหละ มีความหมายให้ทุกคน ให้ทุกคนเข้าใจว่าจิตมันบ่ตาย แล้วก็ให้ทุกคนเข้าใจว่าพระศาสดาเฮาเสียสละมามากมายแล้ว บ่ได้อุบัติขึ้นมาเพื่อสิแก้ปัญหาปากท้อง หรือความร่ำรวยยศถาบรรดาศักดิ์ให้ไผ แก้ปัญหาอันใหญ่อันสูงสุด เป็นปรมัตถทุกข์อันของสูงสุดเลย คือความทุกข์อันเกิดจากจิต ที่ยึดมั่นถือมั่น ความคิดอันออกจากทั้งหลายนี่แหละ บัดนี้วิธีแก้ของเพิ่น เพิ่นก็สอนเฮาง่ายๆ นี่ อานาปานสติหนึ่งนะเนาะ คือบ่เฮ็ดเอานะ เป็นบ้าขอนั่นขอนี่หยังกับเพิ่นเนาะ บ่แม่นแต่ขอพระพุทธเจ้าเด้ ด้วยความหลงผิดทั้งหลาย ปั้นงูขึ้นมาขอนำงู ปั้นหมาขึ้นมาก็ขอนำหมา ปั้นช้างขึ้นมา ขอนำช้าง ปั้นรูปคนขึ้นมาก็ใส่ชื่อเวสสุวรรณมั่ง ใส่ชื่อนั่นชื่อนี่มั่งเนาะ ไปขอนำว่าเป็นสิ่งศักดิ์สิทธิ์มั่ง ขอนำต้นไม้ ขอนำต้นกล้วย แม่นบ่ล่ะ เห็นบ่ แต่พากันเอาอิหยังไป เทียนเอาเหยาะไอ้แงะไปลูบเอานำต้นกล้วยก็ขอ ต้นไม้ต่างๆ ก็ขอ ขอนำนางตานีว่าซั่น มันจักมันเป็นผู้จั่งใด จักสิลูบไผนางอันนั้น ชื่อว่าตานีนั่นเนาะ ตาสิน จักแต่นางกา ตาสินนั่น จั่งว่า ให้ทุกคนเข้าใจคำว่าจิตบ่ตายเด้อ สั่งสมสิ่งใดไว้ก็ฝังไว้ในจิต สั่งสมไว้แต่ละภพแต่ละชาติ ส่วนพระพุทธเจ้าของเฮาเพิ่นอุบัติขึ้นมานี่ หรือว่าสมัยครั้งเสวยชาติเป็นโพธิสัตว์ที่ได้รับพุทธพยากรแล้วนี่ เกิดเพราะรู้ ไม่ใช่เกิดเพราะไม่รู้ อย่างบ่ล่ะ เพื่อหยัง ก็เพื่อสิเอาพวกเฮานี่แหละ เสียสละพระองค์เองก็เพื่อสิวางศาสนา วางแนวทางแห่งการปฏิบัติ วางมรรคแปด หนทางแห่งการปฏิบัติเพื่อความพ้นทุกข์หรือความบริสุทธิ์ ก็พวกเฮานี่แหละ บริวารทั้งหลาย พวกเฮานี่แหละเคยทำบุญและบาปปะกับเพิ่น รู้จักบ่ล่ะ แต่พวกเฮาบ่แม่นว่าทันร่างกายก็ซ่าง แต่ว่าทันของจริงคือธรรมเด้ พระพุทธเจ้าบ่แม่นร่างกายเด้ อยากว่านี่ องค์แห่งความรู้ที่พระศาสดาทรงตรัสไว้ เอิ้นว่าธรรม พระพุทธพระธรรมคือสิ่งเดียวกัน ผู้ใดปฏิบัติได้เอิ้นว่าสงฆ์ เดี๋ยวเวลาพระสงฆ์คือตัวของเองนั่นแหละ อันนั้นจะพากันงมงาย แสวงหาตั้งแต่ทรัพย์สมบัติหลาย มันก็พอส่ำนั้นแหละ จะเป็นบ้าหลายกับยศถาบรรดาศักดิ์ พวกว่าเจ้าของเป็นตำรวจยศนั่นยศนี่ ยศไสก็ซ่างโคตรแม่มันเป็นหยัง ภาษาอาชีพเลี้ยงลูกเลี้ยงเมียมึงเห็นเนี่ยเนาะ กูบ่เห็นว่ามึงสิไปแก้ไขปัญหาปากท้องให้ผู้ใดได้เนาะ มีตั้งแต่กลุ่มกินเลือดกินเนื้อเขาส่ำเนี่ยเนาะ มีแต่โกง เอาบักใดบ่โกงบ่มีก็แล้วกันนา มึงมาโลด มึงสัตยาสาบานกับกูโลด ถ้าบ่แม่นนั่น ให้มึงป่วย แต่ว่าบ่ให้ตาย ถ้าแม่นให้กูตายเอาแม่ แต่บักใดบริสุทธิ์นี่เนาะ บักยศถาใหญ่ๆ นะ มาแม่สัตยากับกันใส่กันโลดนี่ สัจจะใส่กันนี่เนาะ ตายเบิด ทุกคนนั่นแหละ มันบ่มีดอกผู้ซื่อสัตย์ นั่นแหละ จั่งซั้น ตำรวจ ทหาร ครู หรือข้าราชการหยังก็แล้วแต่ กินเลือดกินเนื้อมนุษย์ทั้งนั้นแหละ แม่นบ่ แต่ทุกอย่างมีทางออกเด้อ ถ้ามีธรรมบัดนี้ ธรรมคือทางออกของสัตว์ทั้งหลาย แม้นเจ้าสิหลงผิดไปมาก เว้นไว้แต่อนันตริยกรรมห้า นอกนั้นสามารถเข้าสู่ปฏิบัติตนได้รับโสดา สกิทาคา อนาคา อรหันต์ได้เบิด เว้นไว้แต่อนันตริยกรรมห้าอย่างเท่านั้น ที่เป็นเครื่องขวางหรือป้องกันมรรคผลนิพพานต่างๆ ไม่ให้เข้าถึงได้ ฆ่าพ่อ นี่บิดา ฆ่าแม่ นี่มารดา ฆ่าพระอรหันต์ สังฆเภท สุดท้ายก็ฆ่าพระพุทธเจ้า หรือตามฆ่าพระพุทธเจ้า นี่ ห้าอย่างนี่บ่มีสิทธิ์ที่สิเข้าสู่โสดา สกิทาคา อนาคา จนถึงอรหันต์ได้ นั่นแหละ เป็นสัคคานุฆา เป็นเครื่องกั้นมรรคผลนิพพานพวกนี้ เข้าใจบ่ล่ะ เทวทัต แทนที่มันสิเอามันก็ได้คือกันเด้ แต่ว่ามันบ่เฮ็ด ขนาดนั้นเด้ ความอิจฉาริษยาของคน อยากใหญ่ เห็นบ่นี่ จั่งซั้น มันแพ้พระพุทธเจ้ามาทุกภพทุกชาติ แม้ตั้งเสวยชาติโพธิสัตว์นั่นแหละ จั่งซั้น ในสมัยเสวยชาติเป็นโพธิสัตว์ในพญาช้างฉัตรทัน เอาพญาช้างฉัตรทัน เอาบักโสนุตรพาน ผมกึ่งฟึ่งหัวแดงๆ ได้บัก หน้าใหญ่ๆ ดังเมบๆ เปๆ เพิ่นนี่ ข้อแข้งข้อขามันใหญ่โปๆ เด้ ตีนก็ใหญ่ๆ จั่งซั้น ตาก็ออกแดงๆ เพิ่นนี่ ตาออกเหลืองๆ ก็บ่แม่นถึงแดง ถึงเหลืองๆ นั่นแหละ เป็นคนที่มีกำลังกล้า ไปพยายามฆ่าพญาช้างฉัตรทันนี่ก็ฆ่าได้จริงๆ นั่นแหละ ฆ่าได้แล้วก็เอางานั่นแหละ งาเจ็ดสีนั่นมาให้เมีย เมียตะกี้ก็เกิดเป็นช้าง คือมีเมียสองคน มีช้าง ผู้หนึ่งอิจฉา ก็คือมาคันธียะนั่นแหละ ผู้หนึ่งก็เป็นนางพิมพาที่เกิดเป็นช้าง นี่แหละ เขาเจ้าไปเอากัน เห็นบ่นี่ เขาเจ้าเห็นหลงผิด เขาเจ้าไปเอากัน พระพุทธเจ้าเฮาเกิดเป็นพญาช้างฉัตรทัน เพื่อพาบำเพ็ญคุณงามความดีต่างๆ เพื่อให้พ้นออกจากความเป็นเดรัจฉานนั่นแหละ แต่ว่าอันนางอันนี้ที่เป็นช้างนั่นนี่ อิจฉาริษยา เขาเฮ็ดอีหยังก็ฉอดฉอดใส่เขา บ่เฮ็ดความดีอิหยังดอก มีแต่เว้าเอา สุดท้ายแล้ว ก่อนเพิ่นสิตายนั่นน่ะ ช้างตัวนี้ มันได้ไปถวายเหง้าบัวกับน้ำผึ้งกับพระปัจเจกพุทธเจ้า เมื่อข้าพเจ้าได้ตายสิ้นชีวิตลงไปนี่ ขอข้าพเจ้าจงได้ฆ่าพญาช้างสัตทัณฑ์เถิด ท่านผัวเจ้าของคักๆ เด้นั่น เพราะว่าอิจฉานางพิมพา น่ะก็ช้างคือกันตอนสมัยนั้น พระปัจเจกนี่บ่รู้เรื่องอิหยังเด้ จักเป็นจั่งใด คือบ่มีความคิดอิหยังบุเนาะ ให้พรเขาถืกเบิดเอาโลดเด้ เป็นหยังจั่งว่าตาเอวังโหตุ จงเป็นเช่นนั้นเถิด เบิ่งดูน่ะเนาะ ก็สิว่าเบิ่งบ่ มันขอไปฆ่าคน กูบ่ให้แม่งดอกเลย ก็บ่ว่าเด้ บ่มีความคิดอีหลีพวกนี้ แม่นบ่ แม่นบ่ ตาสินจะว่า เจ้ากล้าว่าคือข่อยบ่ บ่มีความคิดหยังเลยพวกนี้ เนาะ มีแต่ให้พรอย่างเดียวเลย ให้แต่เขาสมหวัง โอ้ย ก็มีความคิดหยังแหน่จักหน่อยแหน่ เขาก็ไปเกิดเป็นคน เขาก็เอาคนมาฆ่าพญาช้างได้อีหลีแหม แทนที่มันสิขอว่าให้พ้นทุกข์พ้นชาติ ในชาติต่อไปสิได้เกิดเป็นมนุษย์ ขอได้เป็นบรรลุธรรม เป็นพระปัจเจกองค์หนึ่งเถิด มันก็ได้เด้ล่ะ มันก็ไปเป็นผู้ชาย แล้วก็ไปเกิด มันก็ได้คือกันเด้ เพราะว่าการจะออกจากนิโรธสมาบัติบ่แม่นของง่าย แต่ละองค์แต่ละพระนี่ ขอหยังได้อันนั้นเด้ นั่นแหละ บัดนี้พญาช้างสัตทัณฑ์ โสณุตตรพราหมณ์เนี่ย มันเอาผ้ากาสาวพัสตร์ ผ้าย้อมฝาด ไปคลุมตัวมันเอง ตอนที่มันเข้าไปเอาธนูอาบยาพิษ ยิงตรงที่ใต้สะดือ ยิงที่ตรงสะดือ มันมีจุดอ่อนอยู่หม่องเดียวคือใต้สะดือนั่นแหละ นอกนั้นยิงบ่เข้า นั่นแหละ ถืกยาพิษ เกิดความเจ็บปวด ฮ้องโกรธนาดอย่างรุนแรง คนแตกหนีเบิด หนีเพื่อจะไปหาอัน ว่าผู้ใดยิงมาทางใดล่ะ ที่ได้ มันเจาะช่องกระดานเข้าไปในใต้ท้องช้าง ยิง เรื่องนี้ก็ยาวคือกัน จักว่านี่ ยาวๆ บ่เว้าเบิดดอก เว้าอีก 2 มื้อก็บ่แล้ว เรื่องนี้ก็เลย นกยูงก็ยาว พญาช้างก็ยาว กวางก็ยาวคือกันเด้ เว้าอยู่ 3 มื้อ ได้สามเรื่องนี่ เว้าย่นย่อเอา นั่นแหละ มาได้ นางอันไปเกิดเป็นชื่อว่าจั่งใด๋ มณฑงมณฑาหยังล่ะ อีห่านั่นล่ะ อีกิญจมานาวิกานั่นแหละ บัดนี้เฮามาเว้าถึงว่าขนาดสัตว์เดรัจฉาน ตอนฮู้ว่าพญาช้างถูกยิงเจ็บปวดอย่างรุนแรงแล้ว สิออกมา สิเอาเลื่อย สิเอาขวาน สิเอามีดมาฟัน เพื่อจะเอางานี่ไปแลกกับคนจ้าง รางวัลคืออีนางนั่นแหละ แต่ที่มันเป็นช้างมันไปเกิดเป็นคน มันทันกันอยู่ ช้างก็อายุยืนกว่าอยู่แล้วเนาะ นั่นแหละ 16 ปีมันทำท่าแถลงเอา เห็นบ่ แล้วพญาทำท่าฝันนั่นฝันนี่ มาเขามาฆ่า ก็เลยต้องฆ่าได้ แต่ว่าพญาช้างฉัตรทันใช้งวงมือค้ำเข้าไป เมื่อถูกต้องโดนผ้ากาสาวพัสตร์อันเป็นธงชัยพระอรหันต์ ถกมือขึ้นมาทันทีเลย เดี๋ยวจำทำทองเคารพนอบน้อมแด่ธงชัยของพระอรหันต์ เห็นบ่นี่ จั่งซั่นล่ะ ก็เลยถามเรื่องราวต่างๆ ไผใส่เจ้ามา นี่ช้างบอกกันกับโสณุตตรนายพราน ตาโปนๆ เหลืองๆ เพิ่นนี่ เซากันเรียบร้อยแล้ว โอ้ เข้าใจแล้ว เอ้า เจ้าสิตัดโดยลำพังที่ข้อยบ่อนุญาต เจ้าก็ตัดบ่ได้ดอก เอ้า ก็เลยต้องตัดให้ เอามือหนึ่งจับเลื่อย เพิ่นก็จับเลื่อยคือกัน จักว่าเลื่อยเอา แต่ว่าเจ็บปวดอย่างรุนแรง แต่ว่าตั้งใจที่สิให้ตัวนี้ ตั้งใจเพื่อสิให้ เอาให้มันสะใจคักๆ ดูมันสิคิดได้บ่อีห่านี่นะ ความหมายเพิ่น เพิ่นบ่ว่าจั่งซั้นดอก ว่าบ่แม่นเฮา เฮามันบ่งดไผอยู่แล้ว เพิ่นก็เอา กะซั้นก็เอานำงาทั้งคู่นี่ไปถวายเพิ่นซะ เพื่อเพิ่นสิคิดได้ นึกสำนึกผิดได้ เอาตัดให้ ทางนายพรานเดินทางมาเท่าใด 7 ปี 7 เดือน 7 วัน กว่าสิถึงแม่นบ่ จากป่าอันนี้ ป่าหิมพานต์คือเก่าล่ะ บ่แม่นมาป่าแนวอื่นล่ะ ป่าหิมพานต์ บัดนี้ ให้เจ้าท่องอันคาถานี้เด้อ เพิ่นบอก ท่องคาถานี้เด้อ เวลาเจ้ากลับไป เจ้าก็สิถึงภายใน 7 วันเอง ตัดได้เลย ตัดได้งาแล้วก็งาใส่ แบกใส่หลังขึ้นกระสอบแล้วก็ไปแล้ว พญาช้างก็บอกวิธีเดินทางป่าโดยกันว่า ทิสเมนันติ ปรมาสันโต กาสาวมัททสีสสัง อิสินัง ทุกขิตัง ปุตุสัสสะทา ปฏิสัญญา อรหันตโจ สัพพิวัชโรโว สะระวิโท วะจิโตติสันโต นี่ กาสาววัตถหิมนัง นัตถุสยิสเจ อิมัง นาคเรนะ สัจจัง มามัง วะเร ภะระคะ มิคะ อาคันชุนติ ท่องคาถานี่แหละ เดินทาง 7 มื้อฮอด แต่ว่าขนาดตอนเดินทางมาเด้ 7 ปี 7 เดือน 7 วันจึงถึง แม่นบ่ แต่ว่าขากลับนี่ก็ท่องคาถาของพญาช้างชัฏทัฬห์ ทำการผูกมิตรในการเดินป่า 7 มื้อฮอด นั่นแหละคาถาย่นระยะทาง จื่อเอาเด้อ จื่อเอา เอาไปท่อง ผู้ใดอยากย่นก็เลย จั่งซั้น พูดถึงขนาดพญาช้าง สัตว์เป็นสัตว์เดรัจฉานแท้ๆ เอามือคลำไปถูกผ้ากาสาวพัสตร์ ยังถกมือออกอย่างรวดเร็ว เพราะความเคารพนอบน้อมในคณะของพุทธธรรมสงฆ์ที่มันไปแล้วในจิต จั่งซั้น ก็เลยอยากเว้าให้ทุกคนฟังว่า ขนาดคำว่าจิตบ่ตาย กับคำว่าทุกสิ่งทุกอย่างสะสมไว้แล้วอยู่ในจิต จิตกับผู้รู้ ผู้รู้กับจิตคือสิ่งเดียวกัน ขยายคำว่าจิตออกไป จิตก็คือสัญญา คือเวทนา คือสังขาร คือวิญญาณ ขยายออกไปให้เฮารู้จักซื่อๆ ว่า บ่ว่าเฮาสิกระทำสิ่งอันใดไว้ ไม่ว่าบุญหรือบาป ย่อมสั่งสมเอาไว้ในจิตนี้ ไม่ได้สูญหายไปไหน เรียกว่าล่ะ นั่นแหละ ถ้าพวกเฮาอยากพ้นออกจากจิต ถ้าพวกเฮาอยากพ้นออกจากสัญญา ถ้าพวกเฮาอยากพ้นออกจากการเวียนว่ายตายเกิด ก็อย่าคิดตั๊วเนาะ ง่ายบ่ ง่ายแล้วคำเว้า ง่ายเด้ วิธีหยุดคิดก็อาศัยลมหายใจนั่นล่ะเด้อ พ้นจิตมโนวิญญาณ จิตนี่เป็นผู้รู้เบิด สัญญา เวทนา สังขาร วิญญาณอยู่ในนี่เบิด แต่ว่าถ้าจิตไม่คิดไม่นึก เวทนาเกิดขึ้นไม่ได้ ภพดับ ว่าสัญญาเวทยิตนิโรธ สัญญาคือจิต คือรวมแล้วอยู่ในตรงแห่งความรู้เบิดทั้งเบิดนี่ ถ้าไม่คิด อันเกิดจากรูปเสียงกลิ่นรสมากระทบทางสัมผัส ในตา ในหู จมูก ในลิ้น ในกาย ในใจ รูป รส กลิ่น เสียง แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจไม่พอใจเกิดขึ้นมาได้ ภพดับ เอิ้นว่านิโรธ จึงเรียกว่าสัญญาเวทยิตนิโรธ เข้าใจบ่ล่ะบาดนี้ นั่นแหละ ก็หยุดคิดเท่านั้นเด้ล่ะ แม่นบ่ ที่จริงแล้วมันบ่สูญหายไปไหนเด้ ทุกอย่างที่เรากระทำไว้ไม่ได้สูญหายไปไหน อยู่ในองค์แห่งความรู้นี่ อยู่ในผู้รู้นี่ ถ้าเราบ่คิดบ่นึก มันก็บ่อาจสามารถที่แสดงอิหยังออกไปให้เกิดความรู้สึกพอใจบ่พอใจได้ ภพก็ดับนั่นตั๊ว นั่นแหละ บ่แม่นว่า คำว่าสัญญาเวทยิตนิโรธสมาบัติ เพิ่นว่าเข้าได้แต่พระอรหันต์ ก็บ่แม่นว่าคำว่าอรหันต์ อรหันต์ มันบ่แม่นว่าพระอรหันต์ก็คืออรหันต์ตลอด ดับสัญญาเวทยิตนิโรธตลอดนั่นแหละ แต่ว่าเพียงแต่ว่าเพิ่นบ่ได้เข้าสมาบัติซื่อๆ เข้าสมาบัติก็เข้าฌานธรรมดานี่แหละ แต่ว่ามันตั้งใจไว้ว่า กูเข้าจัก 7 มื้อกันนะ ไปสงเคราะห์ผู้นั้นผู้นี้กันนะ แม่นบ่ล่ะ นี่เอิ้นว่า สัญญาเวทยิตนิโรธสมาบัติ ที่เพิ่นเข้าเพื่อสิไปสงเคราะห์นะ เพิ่นมีจุดหมายว่าสิสงเคราะห์คนใดคนหนึ่งที่ตกทุกข์ได้ยาก แต่ว่าพระอรหันต์เพิ่นสัญญาเวทยิตนิโรธตลอด บ่แม่นเข้าเทื่อหนึ่งยังเป็นอรหันต์เทื่อหนึ่ง เข้าใจบ่ล่ะ ตอบคำถามในเชิงลึกของคนจากลองรู้ซื่อๆ แหละ แต่ว่าเฮาบ่รู้เด้ เฮาเว้าแม่งไปซื่อๆ แหละ หมาสิแม่งนี่ คือถามหาแม่มึงหยัง บ่ได้เป็นแหมเนาะ กูบ่ได้เป็น กูก็ถามแบบบ่ได้เป็นนะเว้ย บ่แม่นถาม ตอบ วิธีที่ง่ายแล้ว แล้วเฮาสิแสวงหาไปไสอีก เฮาสิแสวงหาความร่ำความรวยไปไสอีก เฮาสิแสวงหายศถาบรรดาศักดิ์ไปไสอีก เป็นอิหยังก็ทุกข์กับอันที่เป็นนั่นแหละ เข้าใจบ่ล่ะ เป็นอิหยัง จิตมีที่ตั้ง ตั้งก็หมายถึงจุดหมายที่ตัวเองปรารถนาในความอยากเป็นเด้ เป็นคนรวยบ่ จะเป็นกษัตริย์บ่ หรืออยากเป็นอิหยังก็ซ่างในโลกิยะแห่งสมบัติทั้งหลาย ล้วนแล้วแต่เป็นเหตุแห่งกองทุกข์ทั้งเบิด จั่งว่าเฮาบ่ต้องเป็นหยังดอก ฝึกเอาง่ายๆ พยายามอยู่กับลมหายใจตัวเอง ต่อจากลมหายใจนั่นก็เกิดอาการปีติ เมื่อบ่มีลมหายใจก็เหลืออยู่เฉพาะปีติ ที่เฮากำหนดฐานที่ตั้งแห่งจิตขึ้นมาในความรู้สึกในกาย ผู้ใดได้กายเวทนาจิต จิตเวทนารวมกันเป็นหนึ่ง เรียกว่าจิตหนึ่ง รู้สึกตัวทั่วพร้อมอยู่ในกายนั่นเอง เฮ็ดอยู่แค่นี้แหละ บ่ต้องไปอิหยังมากดอก ผู้ใดฝึกได้ก็ได้ ผู้ใดฝึกบ่ทันได้ก็มาฝึก มันบ่ได้ พวกเจ้ามีเงินเท่าใดแสนล้าน ทองคำล้านตันก็ซ่าง ซื้อสิ่งนี้บ่ได้ เข้าใจบ่ล่ะ มีแต่มาฝึกเอาโลด มีเท่าใดก็ซ่างนะ มันก็ตายจากสิ่งที่มีเบิดนั่นล่ะ ไผก็ดีเนาะ นั่นแหละ อย่าสะอื้นสะออนหลาย มันบ่มีผู้ใดเอาอันสมบัติของโลกไปได้ดอก ตายจากเงินทอง เงินทองก็ผู้อยู่ก็ใช้ต่อเนาะ คือผู้ตายก็ตายไป ผู้อยู่ก็ซ่อนฮวกกินต่อนั่นล่ะเฮา เห็นบ่ แต่ศีล นั่นแหละ อยู่ในลมหายใจ อยู่ในความรู้สึกในกาย ลมหายใจก็คือความรู้สึกในกายอันหนึ่งเหมือนกัน นั่นแหละ เฮ็ดอยู่แค่นี้แหละ ถ้าเฮาบ่คิดบ่นึก ความรู้สึกพอใจหรือบ่พอใจเกิดขึ้นบ่ได้ ภพมันก็ดับเป็นตัว เพราะว่ามันมีความรู้สึก จิตมันบ่มีหม่องตั้ง คือบ่ไปคิดถึงมันเอง สิ่งทั้งหลายที่เข้ามากระทบมีรูป รูปของไผ บุคคล สัตว์ สิ่งของ มีรส มันเป็นรสชาติอาหารก็ตาม มีกลิ่น มากระทบจมูกแล้ว ไม่นำมาคิด มีเสียง มากระทบหูแล้ว เสียงหยัง บุคคล สัตว์ สิ่งของเหมือนเดิม รสก็ตาม สัมผัสทางกาย มีร้อน มีหนาว มีหิว และมีเจ็บ มีปวด กะซ่าง ถ้าเราไม่คิดไม่นึก ความรู้สึกเกิดขึ้นบ่ได้ มันก็ดับตัว เข้าใจบ่ล่ะนี่ ดับหยัง ดับความคิดในความอยากได้ อยากดี อยากมี อยากเป็นนี่เด้ คำว่านิพพาน นิพพาน ก็แค่หยุดคิดนึกปรุงแต่งในความอยากได้นี่เด้ เข้าใจบ่ล่ะ มันบ่แม่นบ้าน บ่แม่นเมือง บ่แม่นไป บ่แม่นมา มันอยู่กับหม่องนี่แหละ จั่งซั้น นั่นแหละ ถ้าอาศัยลมหายใจเป็นสะพาน อาศัยลมหายใจเป็นบันไดเด้อ อาศัยใจที่มีศรัทธา ศรัทธา มีศรัทธาแล้วก็ต้องมีความเพียรพยายามในตนเองตั๊ว มันก็สิรู้แจ้งเห็นจริงของมันเองดอก แบบที่เพิ่นบอกไว้ นัตถิฉันทัสสะหานิ บุคคลที่ตั้งมั่นได้ด้วยความพอใจซะก่อน ความยินดีพอใจซะก่อน นัตถิธัมมเทสนายะหานิ พอใจในการที่จะฟังธรรม เลือกเฟ้นธรรมพร้อม นัตถิวิริยัสสะหานิ ด้วยความเพียรพยายามแห่งตน เห็นบ่ล่ะ นัตถิ เมื่อบุคคลผู้มีความเพียรพยายามแห่งตนแล้ว วิปัสสนายะหานิ นัตถิวิปัสสนายะหานิ ความรู้ตามความเป็นจริง หรือความรู้แจ้งเห็นตามความจริงนั้น ได้เกิดขึ้นแล้ว นัตถิสมาธิทัสสะหานิ จิตย่อมตั้งมั่นไม่หวั่นไหวกับโลกธรรมที่มากระทบ นัตถิวิมุตติยาหานิ ทอดถึงซึ่งแล้วซึ่งความบริสุทธิ์ เข้าใจบ่ล่ะบาดนี้ เอา สมาทาน